오늘은 소아 기침 환자의 한약 치료 사례를 나누도록 하겠습니다. 소아의 감기와 기침 그리고 천식은 한의학적 치료를 통해 상당히 좋은 효과를 기대할 수 있는 분야입니다. 특히나 몇 달 또는 몇 년간 감기와 기침이 반복되는 소아의 경우 면역력을 강화하는 한의학적 처방이 큰 도움이 되는 경우가 많습니다. 오늘은 급성적인 기침과 호흡곤란을 호소하였던 7살 남자아이의 사례를 나누도록 하겠습니다. 이 소아는 오래전부터 밝은빛 한의원에서 다양한 치료를 해왔던 아이입니다. 이번에는 이 아이의 어머니로부터 연락이 왔는데 아이가 8일 전부터 기침 감기를 한다고 합니다. 약을 먹었는데 낫지 않고 기침이 너무 심해서 발작적으로 하면서 호흡곤란이 온다고 하였습니다. 기침을 시작하면 천식처럼 돼서 숨을 잘 못 쉰다고 하였습니다. 아이도 무섭고 놀래서 힘들어하는 상태였습니다. 기침과 호흡곤란으로 밤에 잠을 잘 자지 못하는 상태였습니다. 우선적으로 기침을 치료하기 위해서 식적과 담적병을 제거하는 평이산을 2일분 처방을 하였습니다. 그 약을 2일 먹고 증상이 처음에 50% 정도가 호전되었다고 합니다. 어젯밤에는 2번 정도 발작적으로 기침을 하다가 잤다고 하였습니다. 다시 같은 약을 일주일 정도 복용하고 기침과 호흡곤란이 치료가 되었습니다. 아직도 많은 분들이 한의학에 대해서 보약 정도로 인식하는 분들이 많은 것 같습니다. 한의학적 처방을 잘 사용하면 다양한 난치병, 또 급성병, 또한 감염병에도 좋은 효과를 기대할 수 있는 분야가 많습니다. 기침과 천식도 그 분야 중에 하나가 되겠습니다. 감사합니다.